తిరుపతిని మరోసారి వరద నీరు ముంచెత్తింది. సోమవారం అర్ధరాత్రి నుంచి కురుస్తున్న తుఫాను వర్షాలకు తిరుమల కొండల్లో నుంచి వర్షపు నీరు పల్లవ ప్రాంతాలకు ప్రవహిస్తుండడంతో నగరంలోని శివారు ప్రాంతాలు, మధురానగరు, దేవకోన, సత్యనారాయణపురము, వినాయక సాగర్ రోడ్డు ఇలా పలు ప్రాంతాలు లోతట్టుమయంగా ఉన్న చోట వరద నీరు ముంచెత్తుతోంది. మొఖాల్లోతు నీళ్లతో వీధులన్నీ నిండిపోవడంతో ప్రజలు రోడ్లపైకి రావడానికి ఇబ్బంది పడుతున్నారు. ఇళ్లల్లోనే ఉండాల్సి వస్తూ ఉంది. ముఖ్యంగా మధురానగర్లో అపార్ట్మెంట్లు, కార్ పార్కింగ్లోకి నీళ్లు రావడంతో చాలా ఇబ్బందులు పడుతున్నారు. వరద నీటితో పాటు మురుగునీళ్ళు ఏకమవడంతో చెత్తా చెదారం కొట్టుకొచ్చి ఇళ్ల ముందే నిలవడంతో అడుగు బయట పెట్టడానికి చాలా ఇబ్బందులు పడుతున్నారు. సో తరచూ వర్షాలతో ఈ పరిస్థితి తలెత్తాంది. మనము ఈ చిత్రంలో చూడొచ్చు, పేపర్ వేసే అతను మోకాళ్ళు నీళ్ళలో మురికి నీళ్ళలో నడుచుకుంటూ సైకిల్పై పేపర్ తీసుకుని వేయడానికి ఇబ్బందులు పడుతూ వస్తుండడం కనిపిస్తోంది. ఇలా అనేక దృశ్యాలను సోమవారం ఉదయం వరద నీటిలో ప్రజలు ఇబ్బంది పడడం చూడొచ్చు. తరచూ ఇలా వరద నీరు ముంచెత్తున్న కాలనీల్లోనూ పల్ల ప్రాంతాల్లోనూ తగిన చర్యలు తీసుకుని వరద నీరు సాఫీగా వెళ్ళేందుకు చర్యలు చేపట్టాల్సిందిగా ప్రజలు మున్సిపల్ అధికారులకు విజ్ఞప్తి చేస్తున్నారు. ప్రధానంగా తిరుమల కొండల నుంచి నగరంలోకి ప్రవేశించే వరద నీళ్లను దారి మళ్లించి చెరువుల్లో నిల్వ ఉంచుకునే విధంగా ఇరిగేషన్ అధికారులు, మున్సిపల్ అధికారులు సంయుక్తంగా ప్రణాళికగా కోరుతున్నారు.